안녕하세요. 좋은 가정 길라잡이 홍장빈. 박현숙입니다. 오늘 제가 어제 이어서 사실 같은 장소에서 지금 찍고 있습니다. 장작불을 좀 더 넣었어요. 숯불도 좀 더 숯도 만들었고 오늘은 숯을 많이 만들 것 같습니다. 숯 지금 어떻게 만드냐면은요, 그냥 불 꺼진 거 물에 담갔다가 여기는 옆에 물이 있어갖고 안전합니다. 저 고구마는 밖으로 내주시겠어요? 고구마 이거? 위에 있는 거? 아, 위에 있는 거? 이거를 우리가 또 먹어야 됩니다. 점심. 됐어요. 그것만 또 넣으면. 넣고. 예. 새소리도 녹화돼서 좋을 것 같아요. 녹음돼서. 오늘은 5월 4일입니다. 사회성은 무엇인가? 내일 5월 5일 어린이날인데요. 사회성의 적용에 대해서 이틀, 사실은 이제 얼마 전에도 사회성에 대해서 며칠 동안 했었죠. 이게 하나님 아이를 키워라, 하나님 아이를 키워라 책이 여기 있습니다. 하나님 아이를 키워라, 제 아내가 쓴, 제가 옆에서 많이 도와줬는데요. 하나님 아이를 키워라 책에 몇 가지 중요한 주제가 있었어요. 우리 아이들 키운 시편 117편으로 자녀를 양육한 이야기인데, 그 중에 하나가 사회성 있는 아이로 키우자, 양육하자. 진짜 아이의 중요한 주제죠. 중요한 주제죠. 애가 이제 행복할 수 있는 것이 사회성이기 때문에. 그럼 오늘 주제는 이겁니다. 사회성은 무엇인가? 오늘의 제목은 5월 4일 사회성은 무엇인가? 제가 읽으면서 소개하겠습니다. 사회성은 말 쉽죠. 사회성은 사회에 잘 적응하는 능력이다. 그러나 아무 집단이나 어떤 이론에 쉽게 동화되는 것을 말하지 않는다. 사회성은 일평생 다른 사람과 더불어 살 줄 아는 능력이다. 이제 다른 사람과 사는 거죠. 아이들이라면 아이들의 친구라고만 생각할 수 있는데, 사실은요, 애가 건강하게 자라려면, 건강한 사회성을 가지려면은 친구 관계만 중요한 게 아니에요. 여러 연령층과 잘 관계할 수 있는, 그게 중요합니다. 사회성은 일평생 다른 사람과 더불어 사는 능력이라고 했잖아요. 더불어 살려면 존중이 필수 요소다. 존중이 필수 요소다. 그래서 타인을 존중하는 마음과 태도는 사회에 나가서 배우려 한다면 이미 늦다. 그것은 어린 시절부터 가정에서 배워 몸에 익혀야 한다. 가정에서 배워 몸에 익혀야 한다. 그래서 가정 안에서 배우는 것이 정말로 중요합니다. 그런 것 같아요. 이제 가정에서 어떻게 이거를 할 수 있을까? 이 장작불을 제가 자주 불을 붙이는데, 오늘 아침에도 제가 제 아내한테 말했거든요. 장작불을 제 아내 그러는 거, 불 너무 잘 붙인다고, 불 이쁘게 탄다고. 장작불을 잘 떼려면 이렇게 모아주는 거, 그래야 이제 불이 계속 잘 붙잖아요. 근데 가끔 이렇게 뒤집어줘야 됩니다. 이거 재밌어요. 그러면 불이 더 헤쳐주는 거구나. 헤쳐주는 거예요. 그래야 이제 산소가 공급이 되니까. 모으기도 하고 헤치기도 하고. 그래서 가족과 함께 있기도 하고, 또 아이들이 스스로 결정할 수 있도록 좀 이렇게 시간을 주기도 하고, 이런 게 참 중요한데요. 근데 불이 모아 있지 않으면 꺼지는 거잖아요. 근데 헤쳐 있어야 산소가 들어가고, 또 중요한 거는 새로운 땔감을 너무 당연한 얘기라 좀 하기, 새로운 땔감을 계속 넣는 거예요. 아이들 키울 때도 아이들이 잘 배울 수 있는, 잘 양육할 수 있는 또 새로운 방법, 또 새로운 환경, 관심을 가지면 좋겠습니다. 그런 새로운 환경, 새로운 사람들 만나고 이렇게 새로운 방법들을 경험할 때마다 사회성은 그거를 이해하는 겁니다. 아, 이거는 안 좋은 거야. 나는 여기까지. 이 사람하고는 이런 이론은 학교에서 가르친다고 다 좋은 게 아니잖아요. 그걸 스스로 판단하고 검토해서 분별하고
어떤 거는 받아들이고 어떤 거는 또 거절하고 이러면서 거절하되 무조건 배격하거나 싸우는 것이 아니고 충돌하는 것이 아니라 얼마든지 부드럽게 거절할 수가 있거든요. 그렇구나. 그러한 것이 사회성의 기본입니다. 맞아. 흔히 노를 잘해라 그런 say no 이런 책도 있잖아요. 노를 잘해라 거절하는 것도 굉장히 중요하거든요. 그럼요. 그래야 관계가 깨지지 않습니다. 아닌 건 아닌 거거든요. 근데 아닌 건 아닌 거일 때 이걸 어떻게 거절하고 또는 동의하고 이런 모든 것이 가정 안에서 미리 배워야 됩니다. 어제 또 며칠 전에 장난감 하나만 우리가 돈이 없어서 하나만 사줬다. 책도 한 권만 그 얘기했잖아요. 그러면 애들이 가서요 막 이것도 사고 싶고 그럴 수가 있어요. 저희 아이들은 이제 사러 가기 전에 미리 얘기를 많이 한 거거든요. 우리의 형편, 우리가 돈을 버는 사람들이 아니고 그렇지만은 너희들이 필요한 걸 사주고 싶은 부모의 마음이 있고 그래서 이제 한 권만 살 건데 이런 이야기를 그리고 한 권으로 깊이 있고 소중히 여기는 것이 중요하고 장난감 하나로 노는 것이 또 얼마나 상상력을 낳게 하는지 그런 걸 설명을 했지. 그렇지 그런 그러니까 설명을 아이들이 통해서 금방 동의하고 나중에는 이제 스스로 선택을 했지. 그렇게 하기로. 그러니까 이제 그런 그 금방 동의를 하려면 또 그 전에 부모와 아이들 간에 친밀감이 있어야 돼요. 그렇죠. 서로 그런 친밀감 그 다음에 이런 걸 통해서 아이들을 설득하고 설명하고 본인이 이해를 해야 되잖아요. 이런 것을 어렸을 때 가정 안에서 할 수가 있다는 겁니다. 가정 안에서 새로운 지금 땔감을 계속 넣어야 된다니까요. 그래야 불이 계속 타는 거예요. 오늘은 우리가 너무 크지 않나? 그래도 한번 오늘은 내일 것까지 찍어야 되기 때문에 조금 큰데 여기 물도 있고 소화기도 있고요. 안전합니다. 이렇게 새로운 땔감을 넣으면 계속 불이 타는 것처럼 아이들도 새로운 환경이 있어요. 새로운 사람들. 그렇지만 무조건 받아들이지 말고 너무 크네 이러면서 배격도 하고. 사실 제가 짧게 잘라놓는데 오늘 못 크네요. 잘랐어. 그 맞아요. 그래서 사회성은 가정 안에서 부모와 대화를 통해서 기초가 만들어지는데 내일 이어서 하겠습니다. 기초가 만들어지는데 그 과정은 이해하는 것 그러려면은 설명하고 설득하고 또 동의를 구하고 이런 과정을 통해서 사회성이 기반이 만들어지고 아 맞아 엄마 아빠가 지금은 돈이 부족하대 그러면은 책을 한 권만 사야지 근데 책을 한 권만 사도 좋은 점이 있대 정말 좋더라 한 권 계속 읽으니까 받아들이는 거예요. 맞아요. 나는 사실 어렸을 때 우리 집에 동화책이라는 거는 딱 하나 있었어. 제인 에어라고. 그래서 그것을 한 20번 이상을 읽은 것 같아요. 그래서 지금까지도 그 제인 에어를 좋아해요. 나는 홍길동전. 그랬구나. 내가 홍씨고 하니까 너무 그 홍길동전을 좀 계속 읽었지. 그래서 제인 에어는 내 책이 됐고 제인 에어를 쓴 작가에 대해서 계속 연구하게 되고 알아보게 되고 그의 작품 더 알아보게 되고 그러다 당신도 작가가 되고 싶어. 그 자매들도 다 저기거든요. 그 작가거든요. 그래서 폭풍의 그렇지. 언덕 뭐 이런 책들이 있어요. 브론테 자매들. 뭐 이런 것까지 찾아보게 되고 그러니까 굉장히 도움이 됐어. 근데 그래서 책에 대한 욕구가 더 생겨. 그렇지. 그래가지고 하나를 충분히 읽었기 때문에. 그래가지고 더 읽고 싶다. 그래서 학교 도서관에 있는 책을 정말 다 읽었던 것 같아. 그 욕구가 더 생겨가지고. 그러니까 아이들이 저희가 나이가 들면은요 책을 한 번에 한 권 사는 거를 좀 늘려줬어요. 청소년 때는. 그러니까 이제 그때는 자기가 해야지 알아서. 그때는 이제 스스로 이제 결정할 수가 있으니까. 그러니까 도서관 가서도 빌릴 수 있는 걸 나이에 맞게 결정을 하고 그런 원칙들을 아이들이 이해하고 동의하고 부모가 설명할 때 또 설득을 하고 이런 과정이 맞아. 사회성의 기반이 그렇지. 됩니다. 그게 사회생활 그 이야기예요. 맞아. 그런 거를 배울 기회가 없으면은 나중에 가서요
막 화를 낼 수도 있고 이해가 안 된다고 맞아. 그리고 사회 나가서 이제 이웃과 그렇게 되는 거야. 관계를 못 하는 거예요. 아, 그 생각이 나요. 지금 사회성 하니까 어제 우리 집에 전에 이 주인이 쓰던 닭장이 있어요. 근데 이제 옆집이 사실 최근에 지어서 들어왔어요. 그래서 그 별로 경관을 해치게 됐다는 거예요. 그래서 그걸 좀 없어졌으면 좋겠다 이러더라고요. 내가 즉시로 근데 결정해줬죠. 그런 생각했어요. 아, 이웃이 들어와서 불편해 한다면 얼마든지 고집할 필요가 없다. 닭장 우리는 키우고. 사실 다 키우고 싶었는데 그래도 서로 불편하게 살지 않고 서로 도움이 되면서 살아야겠다 하면서 닭장을 철거하기로 하고 그 씌워진 천막도 그 집이 필요하대요. 그래서 또 너무 감사하게 또 서로 그분이 너무 좋아하더니 어, 흙을 준 거예요. 맞아요. 또 그분은 또 우리에게 흙을 줘가지고 우리가 또 밭을 새로 밭에 만들었어요. 또 이렇게 만들 수 있었고 이런 게 사회성 같아요. 서로 그거는 이해하고 동의하고 설명하고 양보하고 양보 맞아. 인내 더 사고 싶은데 난 하나만 사야 돼 그런 절제 이런 거를 가정 안에서 배울 수 있는 거예요. 그리고 이랬던 것 같아요. 우리는 장난감을 새 아이가 서로 자기 장난감을 공유하면서 양보하면서 떼윤열 자기 장난감이 충분히 놀았는데 다른 장난감도 놀고 싶다 하나. 그러면 형 거 갖고 놀기도 하고 또 누나 것도 같이 공유하고 서로 책도 그랬던 것 같아. 그래서 우리 막내는 누나가 읽는 만화책도 많이 읽었고 누나는 또 동생이 읽은 책도 읽었고 그러게 되는 것 같아요. 오늘은 여기까지. 내일 이어서 가정 안에서 어떻게 사회성을 그러면 키워나가는지에 대해서 하도록 하겠습니다. 자, 오늘은 여기까지입니다. 오늘의 실천은 오늘의 대화인데요. 가족과 건강한 사회성에 대해서 꼭 토론해 보세요. 아이들한테도 이 내용, 책을 한 권만, 장난감도 한 권만, 그것도 동의가 되니 이해가 되니 어떻게 참을 수 있어? 이런 걸 통해서 대화를 해보면서 사회성이 키워지는 맞아. 행복한 하루 되세요. 네. 감사합니다. 행복한 하루 되세요.